বোয়াল, অনেক বোয়াল আইছে। এখন শীতর সময় আর ওটার লাগি বোয়াল মাছ ভালা পাওয়া যায় মনে হয়। ভাই, আসসালামু আলাইকুম। আছইন ভালা? ইয়ে কত করিয়া চিতল? চিতল তো সাইজের উপরে দাম। এই সাইজ কত? এই সাইজের হইলো আপনার 700 টাকা। 700 টাকা। এগু কয় কেজি হইব? 1 কেজি 800 গ্রাম। 1 কেজি 800 গ্রাম। 700 টাকা করি। আর এই কাতল কত? কাতলা কেজি 350। 350। আর ইয়ে কি বোয়ালগুলা কিতা আমরার দেশি নি? আমরা দেশি। দেশি। হাওরের না নদীর? এটা নদীরও হাওরেরও, গোল্ডেন কালার হইলে আমরা local. Golden colour local. তো দর্শক, মানে সোনালী কালার হইলে লোকাল মাছ, মানে সিলেটের লোকাল হাওর বা নদীর মাছ। এগুলো কত করিয়া? 1 কেজি বেচলে আপনার 750। 750 করিয়া কেজি। এগুলা তো মনে হয় 1.5 কেজি, 2 কেজি হয়ে যাব। 1.5-2 কেজি ওজন। সুন্দর বোয়াল। 700 টাকা করে কেজি। কয়দিন আগেও বোয়াল পাওয়া গেছিল, তখন অনেক দাম আছিল। এখন তো সিজন আপনার মাছের। এখন তো বোয়ালের সিজন, মাছের সিজন। সময় সিজন, হাওরে বিলে নদীতে মাছ কিছু মরতাছে। মাছ মরের। পানি কমবো, নদীর মাছ তত বাড়বো। তত বাড়বো। অনেক সুন্দর ইটা। আর ওগুন 850 টাকা চাইরা দাম। 850 টাকা চাইরা। এগুন বাসা, বাসা না আসলে গাড়ুয়া। আর ইয়ে মিশানি। আর এগুন এইটা 1000 টাকা। সেলা আছে, বড় বড় সেলা। সেলা কত করি ভাই? 700 টাকা সেলা। খুব সুন্দর সেলা। 700 টাকা। অনো দেখো জিতা মাছ, সব জিতার ইটা, দেখো জিতা, ইটা, ইলিশ, সব ইটা নদীর মাছ। নদীর নি ভাই? নদীর মাছ? কুশিয়ারার মাছ। কুশিয়ারা, আপনারা আনেন কই থেকে? কুশিয়ারা থেকে। কুশিয়ারা থেকে আনেন। কত করে বেচরা এগুন? ভ্যারাইটি 850 টাকা। ভ্যারাইটি 850 টাকা। আজকে আনছেন সকালে? আমার আইন সব সময়, যে কোনো সময় আইলে ওলান জিতা মাছ আনতে। জিতা মাছ? আমরা রেগুলারও গাঙ্গর মাছ বেচি আমরা। রেগুলার গাঙ্গর মাছ বেচি। একটা ইটা আছে জিতা লগে। 850 টাকা। অনেক সুন্দর, অনেক সুন্দর মাছ। দেখুকা। আমি ছবি তুলে দেখি, ভালো লাগলে থামিয়ে দিব। ওদিকে দেখি একটু, আর একটু দেখি ওইদিকে ভাই। শুভ সকাল দর্শক, অবাক দুনিয়ার আজকের ভিডিও থেকে আপনাদের স্বাগতম। এখন যে জায়গাটা দেখতে পাচ্ছেন আপনারা, এটা হচ্ছে সিলেট শহরের বন্দর বাজার। খুব প্রসিদ্ধ একটি জায়গা সিলেট শহরের বন্দর বাজার। আজকে এসেছি এখানে, এই বন্দর বাজারেই একটা প্রসিদ্ধ মাছ বাজার আছে, নাম হচ্ছে লাল বাজার, লাল বাজার মাছ বাজার। তো আজকে আপনাদেরকে পুরো বন্দর বাজারটা মোটামুটি ঘুরে দেখাবো। ভাই, আসসালামু আলাইকুম। এটা লুকলুকি না নি? আমরা সিলেটি মানুষ, ওখানে লুকলুকি কইন। এটা কত করিয়া? 350 টাকা কেজি। ও আচ্ছা। আর এটা হাতকরা কত করিয়া? 150 টাকা হাতকরা। এটা। আর এগুন কত করিয়া? 50 টাকা। সবজিও আছে অনেক কিছু। তে কাকরুল কত করিয়া ভাই? 60 টাকা। ইসিম কত করিয়া? 240। 240। এটা লাউ কত করিয়া? লাউ 80। 80 টাকা লাউ। ভাই, ভালা নি? এটা জামির কত করিয়া? 150 টাকা পিস। 150 টাকা পিস। এটা কিতা জামির? জারা। জারা লেবু। 150 টাকা পিস। আর এগুন তো ছোটগুলা কত করিয়া? 50 টাকা পিস। এটা কিতা সাতকরা নি? সাতকরা কত করিয়া? 120 টাকা আলি। আলি 120 টাকা। সাতকরা। সিলেটি সাতকরা 120 টাকা আলি। এটা কিতা? হ্যাঁ? এটা কত? 50 টাকা পিস। ও, একটা যে বড় একটা লেবু। ও কত? 3 কেজি লেবু, ও কত করিয়া? 1200 টাকা এক পিস। 3 KG size লেবু 1200 টাকা পিস। ওরে আল্লাহ রে আল্লাহ। এটা করে? নাগা পাঁচটা 10 টাকা। নাগা মরিচ। এই যে, সিলেটি নাগা মরিচ। নাগায় মানুষ বোম্বে মরিচ বলে। পান সুপারি। তো দর্শক, এটা হচ্ছে সিলেট বন্দর বাজার। সকালবেলা মানুষ কম, আস্তে আস্তে মানুষ আসবে, মানুষ শুরু হবে। এই বড় বোয়ালটা কয় কেজি অইবো? 4.5 কেজি বড় বোয়াল। কত করি কেজি? 1500 টাকা কেজি। নদীর নি না আর? নদীর বোয়াল, নদীর বোয়াল 1500 টাকা কেজি। আর ছোটগুলা কত করি? 1200 করি ছোটগুলা। এগুলা 2 কেজি অইবো নি? আরো বেশি, 2.5 কেজি, 3 কেজির কাছাকাছি। আচ্ছা, তাহলে 1500 টাকা আর 1200 টাকা। সুন্দর সুন্দর। আর চিতল কত করি বেচরা? চিতল 1000 টাকা, বড় বড় চিতল। এদিকেও মাছ আছে, মিশাইল আছে, সুন্দর নদীর মাছ। আসসালামু আলাইকুম। রানী কত করিয়া? 1200 টাকা। একটু রানী মাছ দেখাই দর্শক আপনাদেরকে। রানী মাছ 1200 টাকা কেজি। আমরা লোকাল গাঙ্গর মাছ। লোকাল গাঙ্গর মাছ 1200 টাকা, খুব সুন্দর, সুন্দর কেজি। মরি গেছে, নাইলে জিতা থাকলে দেখলা না কি লাফানি লাফাইলো, অত সুন্দর লাগে। সিলেটের রানী মাছ, রানী মাছ ঢাকাত খুব রেয়ার, পাওয়াও যায় না। 1200 টাকা, 1200 টাকা কেজি। আর ইটা কিতা, যে খালিয়ারা উলিয়ারা লাগাইল, ইটা কত করি? এটা ভ্যারাইটি, 700 টাকা, 800 টাকা কেজি। 700 টাকা, 800 টাকা কেজি ভ্যারাইটি, মানে পাঁচ মিশালি। এগুলো আছে খালিয়ারা, রিটা, আইর, বোয়াল, সব মিলাইল। 700-800 টাকা করি কেজি। খুব সুন্দর মাছ, দেখউক্কা। মাছ খুব সুন্দর, খুব সুন্দর। দেখুন, দেখাই, অনেক সুন্দর মাছ, চিংড়ি মাছ, খালিয়ারা, খালিবাউশ, জিতা মাছ। এখানে রিটা আর ঘাউড়া, এগুলা কত করি ভাই? 700 টাকা কেজি। সুন্দর মাছ। লামাহাজিত দেখলাম, এগুলো বন্ধ, আমরা কিলান বাস বেচা, ওখানে তো দেখা যায়। এগুলো কত করিয়া? এগুলো কত করিয়া? 500 করি। ও, না, না, ঠিকই আছে। আর বোয়ালিটা কত করি বেচরা? বড় একটা ইয়া আছে। আমরা অইলে হনো দিন কম পাই, সবাই লইয়া যাবো। ইনো কত করি বেচরা এখন? আচ্ছা, না, বন্দর সিলেটের দেশের মানুষের, সিলেটের মানুষের লাগি কত, কিলান কেমন বেচইন? সিলেটের মানুষ আর অন্য মানুষ আলাদা না। হ্যাঁ? সব সমান। সব সমান। ইনো কত করি বেচইন ইখান? এটাও 600, 700। 600-700 টাকা করি কেজি। ইখানটা কত করিয়া? ইখানটা? ও 900? 850 লোয়া। সুন্দর মাছ। ঠিক আছে ভাই, আহুকা। এই যাইস না, যাইস না, যাইস না। যাইস না, যাইস না, যাইস না। যাইস না। যাইতো কি স্যার আমার লগে? হয়। ভাইর কাছেও মাছ আছে, বড় বড় মাছ। আমরা ওই পাশে যাব। 1800 টাকা কেজি বড় আইর। আর চিতলটা? 1000 টাকা কেজি। অনেক সুন্দর চিতল। এটা দেশি চিতল। দেশি চিতল? জি। আপনারা আনইন কই থাকি মাছ? আমরা বিভিন্ন জায়গা থাকি আনি, লামাকাজি থাকি আনি, হাজির বাজার থাকি আনি, যে জায়গাত আমরা খবর পাই ওই জায়গা থাকি আনি। গিয়া আনইন। জি। সুন্দর সুন্দর মাছ। এটা বিক্রি অইযিবো নি আজকে? আলহামদুলিল্লাহ, আল্লাহ বাঁচাইবো। ভাই, আসসালামু আলাইকুম। আছইন ভালা ভাই? আচ্ছা, ইগুন কত করি ইতা? কেজি 800 টাকা। যেটাও নেই আমি। কিতা কিতা আছে? বাইম আর গাগট, গাগলা। বাইম, গাগট, গাগলা। সব আছে। সুন্দর মাছ। বড় ইছাও আছে। নদীর চিংড়ি। ও, জিতা। 800 টাকা কেজি। আচ্ছা। আর এই রৌ মাছ কত করিয়া? রৌ 400 টাকা কেজি। এটা সিলেটি? সিলেটি। কি সুন্দর। কেজি 1500। আর এখানে একটা আইর আছে। আর এইগুলা ঘাউড়া? বাসা? আচ্ছা, বাসা। আর এগুলা কত করিয়া? আইর নিলে 1500 আর বাসা নিলে 1000। আইর 1500 আর বাসা 1000 কেজি। খুব সুন্দর। খুব সুন্দর মাছ। এইখানে দেখেন একটা পাঁচমিশালি মাছ, চমৎকার, চমৎকার সুন্দর মাছ। এখানে কি কি আছে? বাইল্লা আছে, বড় বাইল্লা আছে। বড় বাইল্লা, আর? বাসা। বাসা। গাগর। গাগট। ইসা। ইসা। বোয়াল। বোয়াল। সব জাত মাছ, পাঁচ মিশালি। পাঁচ মিশালি। কি সুন্দর সুন্দর মাছ দেখেন। বাসা, তারপরে এই যে আইর, এই যে আইর মাছ, তারপরে এই যে বোয়াল, হ্যাঁ, ইলিশও আছে, ইলিশ, চিংড়ি মাছ, বড় বাইলা, এত সুন্দর মাছ। সব সুন্দর মাছ, সুন্দর মাছ। খুব সুন্দর মাছ, খুব সুন্দর। এগুনতা কত? আচ্ছা, দামাদামি হচ্ছে, দামাদামি হচ্ছে। এই মাছ। আপনারা বিসমিল্লাহ করার পরে একদম 1600 টাকা কেজি। গাঙ্গরি সাথে তো দোকানো দেখাইতে পারতাম। এগুন কখন নিতা চাইছইন নি? না, গাঙ্গরি। গাঙ্গরি ইছা কত করি চাইছইন? 1500। 1500। আপনে কত চাইছইন? 1500। এগুন কত করিয়া? 1050। 1050 কেজি। 1050 টাকা কেজি। চমৎকার সুন্দর মাছ, খুব সুন্দর মাছ এইটা। এগুলা নদীর মাছ সব। আসসালামু আলাইকুম। ইটা মাছ কত করিয়া? ওরিটা 1000 টাকা কেজি। কোন কিন্তু আমরা সুরমা গাঙ্গর নি? আমাদের সুরমা নদীর মাছ, সুরমা গাঙ্গর মাছ, রিটা 1000 টাকা কেজি। খুব সুন্দর। আর এগুন কিতা গাউরা নি? গাউরা কত? 1100 টাকা। খুব সুন্দর, খুব সুন্দর মাছ। একদম 400 টাকা কেজি। কিতা মাছ বা কিতা আছে ইনো? টেংরা। পাঁচমিশালি। পাঁচমিশালি, 350 টাকা কেজি। 350 টাকা কেজি। আর এই ফলিগুলা কত? কেজি 500। ফলি 500। চমৎকার সুন্দর মাছ, ফলি 500। আর এগুনতা কত করিয়া? 600 করি। ইনো আছে আইর মাছ আছে, বোয়াল আছে, আর দর্শক, সিলেট বন্দর বাজার, এটা হচ্ছে লাল বাজার। বন্দর বাজারের মধ্যে লাল বাজার মাছ বাজার, লাল বাজার। এর রুই মাছ আছে। রুই কত করিয়া ভাই? বড়টা 400 করিয়া। আর এগুলা 350 কেজি। আর মৃগেল কত বেচরা? 250 টাকা। আর এটা গ্রাস কাপ কত? 280 টাকা, 300 টাকা। জেলান ফাররা। তেলাপিয়া কত বেচরা? 200। সামনে যাই। এটা কত করি ভাই? 600 টাকা করি। গাউরা নি না বাসা? গাউরা না বাসা? আচ্ছা, এগুন কত করি? এগুন 1200। এটা গাউরা বাসা? বাসা গাউরা মিলাইয়া 1200 টাকা। অনেক সুন্দর। এগুনতা কত করিয়া? 650। গুতুম আর ইয়ে মিশাইল নাকি তা? পাটা বাইন। ওইদিকেও দেখেন। আর ইনো আছে, গুতুম আছে। আচ্ছা, হ্যালো, কালিয়ারা আছে। তো সুন্দর সুন্দর মাছ দর্শক। টেংরা কত করিয়া ভাই? টেংরা 600 টাকা টেংরা। বাহ, সুন্দর টেংরা, জিতা টেংরা সব 600 টাকা। আর রুই মাছগুলা কত করি? রুই মাছ 400। 400 টাকা। কাতল কত? কাতল 400। কাতল 400। ওকে, সুন্দর মাছ। আর একটু দেখি লাগবে, পুটিগুলা দিলে। পুটি কত করি? 350 টাকা পুটি। আর এগুনতা কত করিয়া? পাঁচ মিশালি? 500 টাকা কেজি পাঁচ মিশালি। ভাই, আসসালামু আলাইকুম। ভালা আছইন? শুটকি একটু দাম কইবা নি আমরারে? ইগু কিতা শুটকি? এগুলা বাইয়াছেলা। কত করিয়া? 800 টাকা কেজি। 800 টাকা কেজি। ও আচ্ছা, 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 আচ্ছা। খুব সুন্দর মাছ। আর ইগু কিতা হিদল নি? হিদল কত করিয়া? 400 টাকা। 400 টাকা। সিলেটের হিদল খুব বিখ্যাত ভাই। আর ইগু তো ছেলা? ছেলা কত করি? এগুলা 700 টাকা কেজি। ছেলা 700 টাকা করি কেজি। আর আপনার বড় বড় শুটকি দেখাই, এগুনতা কত করি? ইটা কিতা? এগুলা আপনার টুনা মাছ। টুনা মাছ আর কত করিয়া? 800 টাকা কেজি। 800 টেকা টুনা মাছর কেজি। আর ইগুলা কিতা? ইগুলা গজার মাছ। গজার কত করিয়া? 1500 টেকা কেজি। 1500 টেকা কেজি। ইটা কিতা? ইগুলা আপনার সুন্দরী মাছ। কত করি? 500 টেকা। 500 টেকা। টেংরা? টেংরা 900 টেকা। টেংরা 900 টেকা। ইটা কিতা? কাসকি। কাসকি কত করি? 600 টেকা। 600 টেকা। দর্শক দেখুন, বিভিন্ন ভ্যারাইটিস আছে। এই যে চিংড়ি আছে, কত করিয়া? চিংড়ি 1050 টেকা। 1050। বোয়াল আছে নি? ও বোয়াল, বোয়াল কত করিয়া? 1200 টেকা কেজি। 1200 টেকা কেজি। সব ধরনর শুটকি আছে। আপনারা কই থাকি আনইন? এগুলা আপনার সুনামগঞ্জ, এগুলা থাকি, লামাকাজি, সুনামগঞ্জ। মানে লোকাল আমরার দেশ, আমরা সিলেটি, সিলেটি শুটকি, মানে কক্সবাজার থাকি আয় না? কক্সবাজার থাকি এগুলা আয়, চেলাপাতা। কক্সবাজার থাকি চেলাপাতা বা এগুলা আয়। আর সামুদ্রিক কিতা কিতা আছে? সামুদ্রিক। ওই যে টুনা মাছ, ওগুলা। আচ্ছা, ওকে, thank you ভাই। এইটা হইলো শুটকির বাজার। দর্শক দেখুন, এখানে অনেক বড় বড় শুটকি আছে। এই শুটকিটা কিতা শুটকি? বামা শুটকি। কত করিয়া? 600 টেকা কেজি বামা শুটকি। আচ্ছা, অনেক সুন্দর সুন্দর শুটকি। আর লেবুর গফ তো আপনারার লগে আগেও করছি, বড় বড় লেবু। তো ওই দেখুন সিলেট, আবার বারাই গেলাম বন্দর বাজার। সারাক্ষণ ভিড় লাগি থাকে, রাইত 12টা পর্যন্ত ভিড় থাকে।